नमस्ते, गुड आफ्टरनून, वेलकम टू स्वतंत्र न्यूज़। नीन सोनिया बुलेटिन मुझे हेडलाइन चुदा। कश्मीर को प्रत्येक सार्वभौमत्वम लेदु, आर्टिकल 370 रद्दु राज्यांगबद्धमैनन्न सुप्रीम। जाना रेड्डी कलिसि रेवंत रेड्डी मर्यादपूर्वकंगा कलिसिन सीएम। వేల కిలోమీటర్ల మైలురాయిని అధిగమించిన యువగలం తుని ఎనమల గెస్ట్ హౌస్ వద్ద పైలైన్ ఆవిష్కరణ। రాష్ట్రాల రాజ్ భవనలో వికసిత్ భారత్ వర్క్ షాప్, విసిలతో మోదీ వీడియో కాన్ఫరెన్స్। बंदीलो प्राणाल तो मिगलर, इज्राइल को वार्निंग इच्चिना हमास। जगन लानेस्ता निधुलु विडुदल कार्यक्रम में सीएम जगन मात्लाडुतुन्नारु। इप्पुडु लाइव चूद्दाम। पायलो ट्रस्ट को केटायिंपु चेयडं कूडा जरिगिंदि। इनफैक्ट आ केटायिंपु वल्ल दादापुगा कोविड समयंलो वीळ्ळंदरिकी कूडा चाला मंचि जरिगिंदि। कोविड समयंलो यह अडवकेट आने प्रभुत् तरफ नीचे अड़ वेगंगा पड़ा ट्रस्ट नीचे वीलो दादापू 643 मंद की कोविड समय में वील कुटाल अंदर की दादापू 52 लक्ष रूपये डबूल इव जी आइम इबंध अडवकेट्स आंटू मो 7733 मंद की रुणा जी 11,56 लक्ष रूपये मेरे को दादापू आ टाइम मो 14,848 मंद अडवकेट मेडिक्लेम पॉलिसी को 11,41,00,000 से जो आ टाइम को समय में दादापू 25 रूपये फंड अडवकेट इच्छी फंड द्वारा तोड़गा अडवकेट कम्यूनिटी की तोड़गा निबड़ी फंड इवन्नी कूडा मनसु पेट्टी वीळ्ळंदरिकी कूडा मंचि जरगाली अनि चेप्पि मनसारा कूडा आलोचन चेसि ना पादयात्रलो वीळ्ळंदरिकी कूडा ना दग्गरिकि वच्चि वीळ्ळंदरू कूडा अप्पटिलो रिप्रजेंटेशन चेसिनप्पुडु वाळ्ळंदरिकी कूडा आ रोजु नेनु चेप्पडं माट इव्वडं माट इच्चिन मेरकु खच्चितंगा वाळ्ळंदरिकी कूडा तोडुगा उंटू अडुगुलु वेयडं ఈ నాలుగు సంవత్సరాలుగా చేయగలిగామని కూడా సంతోషంగా చెప్తా ఉన్నా। ఒక స్నేహితుడిగా ఒక అన్నగా ప్రతి అడ్వకేట్ కు నా తరపు నుంచి ఒకే ఒక రిక్వెస్ట్ అదొకటి ఖచ్చితంగా గుర్తుపెట్టుకోమని కూడా అడుగుతా ఉన్నా। ప్రభుత్వం ఏ రకంగా అయితే మీకు తోడుగా నిలబడే కార్యక్రమం ఏ రకంగా అయితే చేస్తా ఉందో ఈ జరిగిస్తా ఉన్న ఈ మంచిని కూడా పేదవాడి పక్షాన మీరు కూడా అంతే ఔదార్యం చూపిస్తూ అంతే మంచి చేసే విషయంలో ఖచ్చితంగా మానవతా దృక్పథం చూపించవలసిందిగా ప్రతి అడ్వకేట్ సోదరుని కూడా ప్రతి అడ్వకేట్ చెల్లెమ్మను కూడా ప్రభుత్వం తరపున మీ అన్నగా మీ అందరికీ ఒక మంచి స్నేహితుడిగా అభ్యర్థిస్తా ఉన్నాను। ఇది నా తరపు నుంచి మీ అందరికీ నా రిక్వెస్ట్। దేవుడి దయతో మీ అందరికీ మంచి జరగాలని మనసారా కూడా కోరుకుంటూ దేవుడి దయతో ఇంకా మంచి చేసే అవకాశాలు పరిస్థితులు రావాలని కూడా మనసారా ఆకాంక్షిస్తూ ఈ కార్యక్రమాన్ని ప్రారంభిస్తాను। థాంక్యూ సో మచ్ సర్। నౌ ఇంటరాక్షన్ విత్ లానేస్తం బెనిఫిషరీస్ ఫ్రమ్ డిస్ట్రిక్ట్ గుంటూర్। సర్ గుడ్ మార్నింగ్ సర్। మార్నింగ్ మహారాజ్ కుమార్ అమ్మ। सर मन गुंटूर जिला न्यायशास्त्र में पट्टा पुंदी न्यायवादी का बार काउंसिल पेर नमोदु चेसुकुनी जूनियर एडवोकेट प्राक्टिस 243 मंदी युव न्यायवादुलकु नेलकु 5000 रूपायल स्टाइपेंड चोप्पुन 6 नेलकु ई संवत्सरं रेंडो विडतलो 69,75,000 रूपायल तम रिलीज चेस्तुन्नारु सर। सर अलागे संवत्सरं मोदटि विडतलो 232 जूनियर अड्वकेट्स की 41,42,000 रूपायल स्टाइपेंड नी तम रिलीज चेशारु सर। सर न्यायवाद वृत्तिलो स्थिरपड्डानिकी चक्कटि प्रोत्साहं इस्तुन्न मीकु जिल्ला तरपुन
धन्यवाद सर ఈ రోజు లానేస్తం కార్యక్రమంలో పాల్గొన్నందుకు సార్ ఎంపీ గారు అయోధ్య రామరెడ్డి గారు వచ్చారు సార్ ఎమ్మెల్సీ గారు హనుమంతరావు గారు వచ్చారు సార్ గుంటూరు వెస్ట్ అండ్ ఈస్ట్ ఎమ్మెల్యేస్ మద్దాల గిరిధర్ గారు ముస్తాఫా గారు వచ్చారు సార్ అలాగే ఆప్కో చైర్మన్ గంజి చిరంజీవులు గారు వచ్చారు సార్ ఇతర ప్రజా ప్రతినిధులు జూనియర్ అడ్వకేట్స్ అందరూ కూడా ఈ రోజు అటెండ్ అయ్యారు సార్ వన్ సెకండ్ మా బిఫోర్ వి గో ఫర్దర్ తల్లి చిరంజీవి అన్న బాండ్ అన్న గిరి బాండ్ గిరి ముస్తాఫా అన్న బాండ్ అన్న अयोध्या अन्ना बहुत अन्ना हनुमंतराव अन्ना बहुत अन्ना शेषगिरी अन्ना कदा लास्ट लो उंडेदी पक्का बहुत अन्ना कनपड़ना का सर स्क्रीन सर कनपड़ता या सॉरी तली राजकुमार मा प्लीज गो अहेड तली सर थैंक यू सर ई रोज मी तो मात्लाडडानिकी ओक जूनियर एडवोकेट इक्कड उन्नारु सर वेरी गुड मॉर्निंग सर ना पेर शशिधर नेनु गुंटूर जिला कोर्टलो जूनियर एडवोकेट गाइते नेनु ना वका सर्विसेस नाइते स्टार्ट चेशानो नेनु गुंटूर श्रीनगर नुंचि अयिते वच्चानु सर मादी कोंचेम मिडिल क्लास फैमिली सर मा फादर वच्चेसरिकि वका प्राइवेट एंप्लाय मम्मल्नि चदुवुपीयडमे चाला कष्टं सर सीरियसली कानी इप्पुडु मी मुंदु इला ओकला ओक अंदर्नि रिप्रजेंट चेस्तू मात्लाडुतुन्ना अंटे चाला हैप्पीगा उंदि सर असल नेनु एक्सपेक्ट चेयलेदु मीतो इला डैरेक्ट गा इंटराक्ट अवुतानु अनि चेप्पेसि अंटे लाइक मेम सर मा गुंटूरु सचिवालयंकि वेल्ते ఒక స్కీమ్స్ అయితే మీరు ఏవైతే పెట్టారో ఒక విజనరీ స్కీమ్స్ ఏవైతే ఉన్నాయో అంటే ఫ్యూచర్ ని ముందే ఆలోచించుకొని అసలు మీరు ఎట్లా పెట్టారనేది మాకు కూడా అర్థం కావట్లేదు సార్ ఎంత చదివినా గాని సో అయన్ని ఆ స్కీమ్స్ అన్నిటిని లైక్ అది చదవట్టుదంటేనే నాకు 15 మినిట్స్ అయితే పట్టింది సార్ దాని గురించి వివరంగా ఇంకా చెప్పాలంటే ఇట్ టేక్స్ లైక్ 15 టు 16 డేస్ ఇంకా ఎక్కువే పట్టచ్చు సార్ అన్ని స్కీమ్స్ ఉన్నాయి సార్ అంతే కాదు మన ఆరోగ్యం సంబంధించి గాని లేకుంటే విద్యకు సంబంధించి గాని మీరు ఏదైతే మెయిన్ గా వీటి మీద ఎక్కువగా ఫోకస్ పెట్టారో పుట్టిన దగ్గర నుంచి పెద్ద అయినే దాకా పెన్షన్ గాని ఎవ్రీథింగ్ మీరు ఏవైతే ఆ కార్యక్రమానికి రైట్ మరొక బ్రేకింగ్ న్యూస్ చూస్తున్నాం సీఎంగా బాధ్యతలు తీసుకున్న వెంటనే రేవంత్ రెడ్డి దూకుడు ప్రదర్శిస్తున్నారు పరిపాలనలో తనదైన మార్కింగ్ చూపిస్తున్నారు పలు కీలక సంచలన నిర్ణయాలు తీసుకుంటున్నారు అలాగే పార్టీ సీనియర్ నేతలను ఒక్కొక్కరిని కలుస్తున్నారు తాజాగా మాజీ సీఎల్పి నేత జానారెడ్డిని ఆయన నివాసంలో మర్యాదపూర్వకంగా కలిశారు సీఎం రేవంత్ రేవంత్ కు శాల్వాతో సత్కరించి జానారెడ్డి శుభాకాంక్షలు తెలిపారు
గుంటూరు జిల్లా మున్సిపల్ కార్పొరేషన్ సమావేశం సందర్భంగా ఉద్రిక్తత చోటుచేసుకుంది. త్రాగునీరు పంపిణీ డ్రైనేజీ వ్యవస్థ మెరుగుపరచాలంటూ టీడీపీ జనసేన పార్టీలు ఆందోళన చేశాయి. కార్పొరేషన్ గేట్ బయట బైఠాయించి ఆందోళనకు దిగారు బీజేపీ నేతలు. కార్మికుల దీర్ఘకాలిక సమస్యలు పరిష్కరించాలని డిమాండ్ చేశారు. ఒకేసారి అన్ని పార్టీలు ఆందోళనకు దిగడంతో పోలీసులు అప్రమత్తమయ్యారు. రైట్, మరొక బ్రేకింగ్ న్యూస్ చూస్తున్నాం. నాగర్ కర్నూలు జిల్లాలో సీరియల్ కిల్లర్ ఎపిసోడ్ కలకలం సృష్టిస్తోంది. తాంత్రిక పూజల పేరుతో నిందితుడు సత్యం అమాయకులకు ఎరవేసి వారి వద్ద నుంచి భూములు బంగారం నగదు దోచుకున్నట్లు పోలీసుల ప్రాథమిక దర్యాప్తుతో తేలింది. ప్రస్తుతం నిందితుడు సత్యం పరారీలో ఉన్నట్లు తెలుస్తోంది. 2 ఏళ్ల క్రితం గుప్త నిధుల పేరుతో నాగపూర్ గ్రామంలో ఒకే కుటుంబానికి చెందిన 4 చేసినట్లు సమాచారం. నిందితుడు సత్యం 20 పైగా హత్యలు చేసినట్లు పోలీసులు అనుమానిస్తున్నారు. ఎస్, నాగర్ కర్నూలు జిల్లాలో సీరియల్ కిల్లర్ ఎపిసోడ్ కలకలం సృష్టిస్తుంది. ఇదే అంశంపై మరింత సమాచారం మా ప్రతినిధి వెంకటేష్ ఫోన్ లైన్ అందిస్తారు. వెంకటేష్, సోనీ, సీరియల్ కిల్లర్ సత్యం అనే వ్యక్తి కోసం పోలీసులు ముమ్మరంగా గాలిస్తున్నారు. 3 టీములుగా ప్రత్యేకంగా ఈయన గాలింపు కోసం ఏర్పాటు చేయడం జరిగింది. నాగర్ కర్నూలు జిల్లాతో పాటుగా తెలంగాణ, ఆంధ్రప్రదేశ్, ఉమ్మడి రాష్ట్రాల్లో, తెలుగు రాష్ట్రాల్లో కూడా ఎక్కడున్నాడనే విషయం పైన ఇతని పైన ఆరా తీస్తున్నారు. ఫోన్ కూడా ట్రాక్ చేస్తున్నారు. అయితే ఇప్పటి వరకు అయితే పోలీసులకు అతను లభించినట్లుగా సమాచారం తెలియదు. అయితే ఈయన కోసం మాత్రం హైదరాబాద్ తో పాటుగా ఇల్లు అన్ని రాష్ట్రాల్లో కూడా అతను కోసం గాలింపు చర్యలు చేపట్టారు. అయితే ఇతని ఇంటి దగ్గర కూడా వెళ్ళి కూడా కొంచెం పోలీసులు విచారణ చేపట్టడం జరిగింది ఈ రోజు ఉదయము. అయితే గత 4 సంవత్సరాల నుంచి కూడా ఇతను ఒక తాంత్రికుడిగా మారిపోయాడు. అతను తాంత్రిగా మారిపోయి తనకు ఏదో బంగారం ఎక్కడైతే ఉన్నదో అనేది కూడా నిధులు, గుప్త నిధులు కూడా తీసేందుకు తాను సిద్ధాస్తున్నానని కూడా అతను పలువురికి చెప్పుకోవడం జరిగింది. ఈ నేపథ్యంలోనే నాగర్ కర్నూలు జిల్లాకు సమీపంలో ఉన్నటువంటి నాగపూర్ గ్రామంలో గత 2020 సంవత్సరంలో బంగారం తీస్తానని, గుప్త నిధులు తీస్తానని ఒక ఇంట్లో 4 హత్య చేయడం జరిగింది. అయితే ఇది ఇతనిపైన కూడా కేసు నమోదైంది. అప్పట్లో ఈ ఇంకా కేసు విచారణ నడుస్తున్నది. దీంతో పాటుగా చాలా హత్యలు ఇలాంటి తాంత్రిక మంత్రాలతో గుప్త నిధులు తీస్తానని కూడా కొందరికి నమ్మబడికి వాళ్ళ అమాయకులను ఆసరిగా చేసుకొని ఇట్లాంటికి వాళ్ళని ఆసరిగా చేసుకొని గుప్త నిధులు చదువుతానని చెప్పి కూడా పలువురిని కూడా హత్య చేసినట్టుగా పోలీసుల కేసు పోలీసుల దర్యాప్తులో తేల్చున్నారు ఒక్కొక్కటిగా. అయితే ఇతను గత హైదరాబాద్ లో ఒక మిస్సింగ్ కేసుకు సంబంధించి ఏదైతే విచారణ జరిగిందో ఆ మిస్సింగ్ కేసుకు సంబంధించిన వ్యక్తి హత్య చేయడం జరిగింది. ఈ హత్య ఎవరు చేశారని హైదరాబాద్ సంబంధించిన పోలీసులు విచారణ చేపట్టడంతో ఈ సత్యం అనే వ్యక్తి ఈ హత్యలో పాల్గొన్నట్టు కూడా ఆ పోలీసులు విచారణ తెలియదు, ప్రాథమిక విచారణ. అయితే ఈ సత్యం కోసం అటు హైదరాబాద్ పోలీసులు, ఇది నాగర్ కర్నూలుకు సంబంధించినటువంటి పోలీసులు కూడా ప్రత్యేక దర్యాప్తు చేపడుతున్నారు. అతని కోసం గాలింపులు చేస్తున్నారు.
అయితే మొత్తం మీద ఇతను ఏదైతే అమాయకులను ఆసరగా చేసుకుని బంగారంతో పాటు కూడా నగదు భూమి భూములను అట్లాగే కూడా అతను స్వాధీనం చేసుకోవడం జరుగుతుంది. గత 4 సంవత్సరాల నుంచి కూడా ఈ వ్యవహారం నాగార్జున జిల్లా కేంద్రంతో పాటు కూడా హైదరాబాద్ ఇష్టముట్టు ప్రాంతాల్లో కూడా అతను పెద్ద ఎత్తున కూడా భూములు కూడా కొనుగోలు చేసినట్టుగా తెలుస్తుంది. అయితే నాగార్జునలో అతనికి పెద్ద భవనం ఉన్నది, 4 అంతస్తుల భవనము. ఈ భవనం కూడా ఇట్లాంటి అక్రమాలతోటి అతను సంపాదించాడు అనేది కూడా అక్కడ చుట్టుముట్టు ఉన్నటువంటి వాళ్ళు కూడా చెప్తున్నటువంటి పరిస్థితి కనిపిస్తున్నది. అయితే పోలీసులు ప్రత్యేకంగా ఇతని కోసం గుప్తనిధుల వేటలో ఉన్నటువంటి ఇతను ఎక్కడ ఉన్నాడు అనేది కూడా ఇతని సమాచారం కోసం కూడా పోలీసులు ముమ్మరంగా గాలింపులు చేపట్టారు. అయితే ఎవరైతే బాధితులు ఉన్నారో వాళ్ళందరూ కూడా కలిసేందుకు కూడా పోలీసులు ప్రయత్నిస్తున్నారు. అయితే ఒక్కొక్కరు బాధితులు ఇప్పుడిప్పుడే కూడా నాగార్జున పోలీస్ స్టేషన్ చేరుకొని వాళ్ళ వివరాలు కూడా వెల్లడిస్తున్న పరిస్థితి కనిపిస్తున్నది. సోని, రైట్, థాంక్స్ ఫర్ ద ఇన్ఫర్మేషన్ వెంకటేష్. ఒడిశాలో కాంగ్రెస్ ఎంపీ ధీరజ్ సాహు ఇంట్లో ఐటీ దాడిలో 100 కోట్లాది రూపాయలు పట్టుబడ్డాయి. దీంతో అవినీతి కాంగ్రెస్ ను ఎండకడుతూ బీజేపీ ఎంపీలు పార్లమెంట్ ప్రాంగణంలో గాంధీ విగ్రహం వద్ద ధర్నా జరిపారు. కాంగ్రెస్ అంటేనే అవినీతి అంటూ నినాదాలు చేశారు. కాంగ్రెస్ ఎంపీ ఇంట్లో 300 కోట్ల రూపాయల పైగా అక్రమ సంపాద నగదు పట్టుబడితే కాంగ్రెస్ ఏం సమాధానం చెబుతుందని బీజేపీ జాతీయ ప్రెసిడెంట్ జేపీ నడ్డా అన్నారు. పార్లమెంట్ ప్రాంగణంలో ఎంపీల నిరసన కార్యక్రమంలో ఆయన పాల్గొన్నారు. పట్టుబడిన నగదును మొత్తం ఒడిశాలోని బాలంగీర్ ఎస్బీఐ బ్రాంచిలో ఆదాయ పన్ను శాఖ అధికారులు డిపాజిట్ చేశారు. కాంగ్రెస్ పార్టీ హాయ్ హాయ్, రాహుల్ గాంధీ హాయ్ హాయ్, కాంగ్రెస్ పార్టీ జవాబు దో. జా జా కాంగ్రెస్, జాదా కాంగ్రెస్, జాదా కాంగ్రెస్, జాదా కాంగ్రెస్. ఇవి బటన్ అప్డేట్స్. ఫర్ మోర్ అప్డేట్స్ కీప్ వాచింగ్ స్వతంత్ర న్యూస్.